แดนดินถิ่นน้องเรียกร้องชื่นชมสุดใจ บ่เกยไปเห็นบ่เจอ งาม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  ลาแล้วเมือง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักครึ่งไปกำ พักฉันน้ำจุ่มคอมา แล้วก็เตียวไปเตียวมา ยืดเส้นยืดสายเนาะ ก็มาปบมาปะกั๋นช่วงตี้สองสุดท้ายเนาะ ศรัทธาญาติโยมตังหลาย ขณะนี้ต้านตังหลายก่ำลังฟังรายก๋านสารธรรมยามบ่ายยามแลงเนาะ ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้ห้องส่งบุญวัดพระธาตุดอยน้อย มาทุกวันจันทร์นะ กู้วันจันทร์ต๋อนบ่าย 3 โมง ต๋ามกู้เตื้อในวันก๋านแถมเนี่ย อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็เลยแบ่งเบาภาระ วันพูกนี่ก็ฟังพระอาจ๋ารย์เน้นหลักปัญโญนันท์เนาะ ศรัทธาเนาะ วันพูกนี่เปิ้นก็จะมาจัดรายก๋าน ในรายก๋านของเปิ้นนะ ศรัทธาก็หลากหลาย ตุ๊ลุงก็ติดต๋ามฟัง ธรรมะเพื่อชุมชน รายก๋านเปิ้นนะ แต่ว่าสถานีธรรมะของชุมชน อันนี้ธรรมะเพื่อชุมชน ฟังพระอาจ๋ารย์เน้นหลักเนาะ ศรัทธาญาติโยมตังหลาย วันตี้ 18 19 20 ก็งานบุญปอยโหลงเนาะ ตี้วัดนางเกิ้ง หรือว่าวัดฮองห้า โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูโกศลธรรมวินิตนี่เนาะ เจ้าอาวาส แล้วก็รองเจ้าคณะตำบลตวย วันตี้ 18 นี่ก็วันห้างวันดาห้างน้อย 19 ก็กรวดตานข้าว วันตี้ 20 ก็เป๋นวันตานเนาะ คือว่าเปิ้นปอยโหลงหอไตร หอไตร หรือว่าหอธรรม นะ หลายๆ อย่าง เสนาสนะไปในวัดตวยเนาะ และแถมอย่างนึ่ง เสาร์ปู๊น เฮาจะประกาศแถมกำกับวัวเนาะ อำหน่อยนะ 16 17 วันพูกวันฮือนี่นะ เปิ้นก็จะมีงานเปลี่ยนผ้าครูบาเนาะ ตี้วัดพระบาทห้วยต้ม พระพุทธบาทห้วยต้ม วันพูกเปิ้นจะแห่โคตรตานโหลงตวยอีกอะเนาะ วันตี้ 17 ก็เป๋นวันงานเปิ้น ก็ไปกั๋นเนาะ ตี้วัดพระพุทธบาทห้วยต้ม อำเภอลี้ อันนี้ก็งานชาตการครูบาเจ้าศรีวิชัย 145 ปี๋เนาะ เปิ้นจะมีงาน เปิ้นจะมีธรรมยาตรา เดินจากปู๊นวัดบ้านปางนะ มาจ๋นฮอดเถิงวัดพระธาตุหริภุญชัย ตั้งแต่วันตี้ 5 เถิง 11 11 นี่เป๋นวันเกิดของครูบานะ มิถุนาเนี่ย เดือนหน้าเนี่ยนะ ศรัทธา เปิ้นจะมีขบวนนะ ธรรมยาตรา เปิ้นก็จะมาพักนอนเป๋นตี้เป๋นตี้ บ้านหุงหลวงพ่องไอ้กะ นอนต๋ามลายตางกั๋นมา แล้วก็มาตางพักวัดตี้วัดพระบาทตากผ้าก้า วัดสะปุงก้าไอ้กะนะ จ๋นเถิงวัดจามเทวี แล้วก็เคลื่อนขบวนตี้วัดพระธาตุหริภุญชัย เปิ้นจะมีขบวนแห่เนาะ ศรัทธา เปื้อว่าเชิดชูครูบาของเฮาเนี่ยนะ เป๋นบุคคลสำคัญของโลกตวยนะ แต่เจ๊านี่อาตมาภาพตุ๊ลุงก็ได้ไปปะพระเดชพระคุณหลวงพ่อเปิ้นก็ฝากประกาศมาตวยเนาะ เอ้ยนะ ต้านพระเทพรัตนนายกตะกี้เปิ้นก็ฝากตุ๊ลุงประกาศตวยเนาะ เอ้ยนะ ก็ได้ประกาศไปตวยเนาะ ต๋อนนี้ไปก็ศรัทธาญาติโยมตังหลาย ก็จะได้เตสน์น้ำเตสน์ธรรมเหมือนกั๋นเนาะ เตสน์น้ำเตสน์ธรรม บ่าเดี่ยวนี้มันก็มีกับหมู่เฮาตังหลายนะ ฟังนะ องค์ข้าหลวงในเมืองเปิ้นก่ำลังแป๋งเสาไฟฟ้า แล้วก็อันนี้อยู่ เปิ้นมีอัน เปิ้นจะแป๋งหม้อ หม้อก็ระเบิด ตี้ว่า อันนี้ก็ฟังจากต้านพระครูอภิวัฒนวิกรมนะ เปิ้นจะมาแป๋งบ่าย 3 เนี่ย แต่พรุ่งนี้จั๊บออก คืนนี้ก็ได้ยินน่ะเนาะ เนาะ ผู้ก็ฟังอาจ๋ารย์นี่แหละก็ได้ยินนะ สำหรับคนบางคนไม่ใช่ญาติ แต่ว่าทำความดีกับเฮา ลองฟังก่อนเน่อศรัทธาเน่อ แล้วจะโลดเตสน์น้ำเตสน์ธรรม อานิสงส์ อานิสงส์หยังตุ๊ อานิสงส์ของก๋านตานผ้าจำนำวัสสา ฟังธรรมก่อนเน่อโยมเน่อ ฟังคติธรรมตวยเนาะ สำหรับคนบางคนนี่นะ บ่ใจ้ญาติเฮาสักหน่อย สำหรับคนบางคน บางคนนี่บ่ใจ้ญาตินะ แต่ว่าบ่เกยขาดน้ำใจ๋เน่อ เนี่ย ปี้น้องบ้านใก้บ้านฮิมกั๋นเนี่ย บ่ใจ้ญาติสักหน่อย เปิ้นมีน้ำจิตน้ำใจ๋เน่อ มีหยังจ้วยเหลือเฟือฟาย ข้าววิดแลงแก๋งวิดหม้อก็ปึงปาอาศัยได้ เนี่ย แต่บางคนเป๋นญาติใก้ชิดกั๋นแต๊ๆ แต่น้ำใจ๋กลับบ่เกยมี เอาแล้ว เนี่ย สายเคยญาติเดียวกั๋นแต๊ๆ สายเลือดเดียวกั๋น บ่แยแส บ่ปี้บ่น้องกั๋นเน่อเนาะ นะ บางคนอู้จ๋าดูดีอะ แต่หลีกหนียามเมื่อเฮาตุ๊กข์ยาก เออ แต่กั๋นเนาะ บางคนอู้ขวานผ่าซาก แต่บ่ตี๋จากยามเมื่อลำเค็ญ นี่ เข้าท่าเน่อ อันนี้นะ เออ อันนี้ก็ของนิกรชัยน้อย เอาละ ศรัทธาญาติโยม เวลามันจะบ่มีหลายนะ มันจะเหมือนเจ้าเนาะ ตุ๊ลุงจะว่าธรรมกั๋นเน่อ ธรรมนี่มีจื้อเรื่องว่า อานิสงส์แห่งก๋านถวายตานผ้าจำนำพรรษา เนี่ย ก็เปิ้นก็มีเรื่องเล่าว่าอี้เนาะ ศรัทธาเนาะ สรุปผ่อก่อนนะ อันมันเกิดขึ้นมาแต่หึงอะ แต่เมื่อสมัยพระเจ้ากัสสปะมาโผดโลกละดู มีแม่ญิงคนนึ่งละยากไร้เข็ญใจ๋นะ จื้อว่านางมายาตาสี นางมายาตาสีนี่เป๋นคนตุ๊กข์ไร้เข็ญใจ๋แต๊ๆ เน่อ ไปเซาะฮับจ้างกับปี้น้องจาวบ้าน ปี้น้องจาวบ้านก็หื้อฮับจ้างพ่อง เนี่ยเนาะ โบ๊ะโหลบั่นโหล ตักน้ำนึ่งข้าวเป่าไฟหยังเอ๊ะกะ เปิ้นก็หื้อข้าวมาหื้อกิ๋น เอาเสื้อมาหื้อพ่องเอ๊ะกะ นะ เอาเสื้อมาปั๋นพ่อง แต่บางวันก็ไปเปล่าเปลี่ยวเดียวดาย ตั้งแต่เจ๊าจ๋นเถิงฮอดแลง บ่ได้หยังมาสักอย่าง มีใผจ้าง เนี่ย อย่างอี้เป๋นประจ๋ำ นางขี้ไร้เข็ญใจ๋มายาตาสีนี่ก็มาลำเปิงว่า เอ๊ะ จาติแล้วปางหลังนี่ เฮาถ้าแต่บ่ได้กิ๋นได้ตาน บ่ได้ทำบุญกุศลหยังอันใด จาตินี้ตึงมีหยังอันก้ำอันจู๋เนาะ เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ นางก็ปวารณาว่า อ่ะ ต๋อนนี้ไปนี่เฮาจะหื้อตานนี่ว่า เฮาจะฮักษาศีล ถึงแม้นว่า มีอยู่อย่างนึ่งว่า นางนี่ถึงแม้นว่าจะเป๋นคนตุ๊กข์ไร้เข็ญใจ๋ก็ต๋าม แต่ว่าเปิ้นบ่เกยไปลักไปจก บ่เกยไปล่วงศีลห้านะ เปิ้นก็กั๋วบาปกั๋วกรรมนั่นนะ บ่เกยไปลักไปจก บ่เกยไปหยังสักอย่างอี้นะ ก็มีศีลธรรมประจ๋ำใจ๋นะ มีอยู่หั้นวันนึ่ง เปิ้นก็หันตึงญิงตึงจายเตียวกั๋นเป๋นสิ้นเป๋นสาย เปิ้นจะไปวัดกั๋น เปิ้นจะไปตานผ้าวัสสาว่ะนะ ตึงญิงตึงจายเปิ้นปัดปั่นกั๋นไป นางก็ใค่ตานแต๊ๆ เน่อ แต่ว่านางมีผ้าผืนเดียว ผ้าตุ้ม นางก็เจตนาตกว่านะ เอาผ้านั้นไปซักสีสวีวันตากผึ่งอย่างดีนะ หอมสอดๆ ใส่ผ้าน้ำอบน้ำหอมไอ้แอ่เนาะ แล้วก็นางเนี่ยมานุ่งกาบไม้นุ่งเสื้อ เป๋นกาบไม้ เป๋นตองไม้นี่กะ เป๋นใบตองนี่กะ นางก็เอาผ้าของนางเนี่ยไปใส่ถาด ย่อใส่เกล้าใส่โห ข้าเกิดมาภาวะใดจาติใดก็ขอจะไปอับจนกั๋น อย่าขอมีผ้านุ่งโคใบ มีผ้านุ่งเป๋นผ้าติ๊บอย่างเงี้ยกะนะ นางก็ยกยืนเนี่ย พระภิกษุสามเณร โอ้ คนในวิหารเนี่ยโจทนากั๋นเนี่ย เปิ้นอนุโมทนาเนี่ย แซ่ซ้องสรรเสริญกั๋น ดังไปเถิงอินทร์เถิงพรหมว่าเนาะ ดังไปเถิงสวรรค์จั๊นตาวติงสาว่าเนาะ เตวบุตรเตวดามาหัน เออ นางก็มีเจตนาดีแต๊เนาะ เอาดอกไม้เงินดอกไม้คำมาตำไว้ตี้บุญปุณณะ อย่ามาตำไว้ลุมมันนะ พระพุทธเจ้าก็ว่านางนี่มีศรัทธาแก่กล้าแต๊ๆ อู้ เปิ้นนั้นปรารภกับพระอานนท์น่ะ นางนี่ภายนักหนานี่ก็จะได้บรรลุเป๋นอันบรรลุธรรมอยู่อีกอะนะ เออ อยู่ไปอยู่มาเมินนานเนาะ นางก็ขึ้นว่าไปประดุจใส่พระทัยของพญาเจ้าเมือง พญาเจ้าเมืองขึ้นมาต้องจะได้หมดเนาะ พญาเจ้าเมืองนี่ก็มีจื้อว่าพญาพันธุมาตินคร เออ พญาเต้าไท้พันธุมาติราช นี่ อยู่ปราสาทเสวยเมือง อยู่ในเมืองปุรณคร พญาเจ้าเมืองนี่ก็เลยขอนางเนี่ยไปอยู่บนหอปราสาท ปราสาทหอคำ เอานางไปเป๋นมเหสีว่ะนะ เป๋นใหญ่กว่านางตังหลายนะ อันนี้เป๋นอย่างอี้เนาะ อันนี้สรุปธรรมไว้ก่อนหน้านะ ศรัทธาเนี่ย เดี๋ยวตุ๊ลุงจะว่าธรรมไปนะ หลวงเขาก็ว่าไปนะเด้อ กิ๋นข้าวไปเดี๋ยวบ่ต้องเกรงใจ๋ ตุ๊ลุงจะว่าธรรมก่อน หนาน หนาน หนานเอ้ย หนาน มาอาราธนาธรรมกำ หนานคำไปไหนอ่ะ หันรอบๆ รอบๆ นี่ อาราธนาธรรมกำ พรหมเลยต๋นอกแอ่น ผาบเต้น ผาบต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ต๋ามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธัมมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ อ่ะ ไปนั่งตังนอกก่อนเนาะ หนานเนาะ บึดมาสุมาโคตันกำนะ เอาละ ศรัทธา ตุ๊ลุงจะว่าธรรมก่อนเด้อ อานิสงส์ก๋านตานผ้าจำนำพรรษาเนี่ย ก็บ่ยาวสักเต้าใดนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวันเน อนาถปิณฑิกัสสะ อาราเม เอกัง อิทธิ อิทธิง อารัมภะกะเถสิ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันปากั๋นมาสู่อาราม ฮับศีลงามแปดห้าแล้ว ก็นั่งอยู่ถ้าฟังธรรม ต๋ามดังพระองค์คำตี้ไว้เตสนาไว้เมินมา เอาเป๋นมรรคาเตียวต้องไปรอดห้องเมืองสวรรค์ หรือผายผันไปรอดจั๊นฟ้า รอดยอดเนรปานนะ ดับภัยมารเสี้ยงขาด บ่ไหม้มาดเครื่องขี ได้สวัสดีจื้นจอย ดังใฝ่ฮอยผาถนาแลนา เอกัง สะมะยัง ยังมีสมัยกาละคาบนึ่ง ใช้ประตี้ไว้ยอดจินนามาน พุ่งสำราญยังจอดอยู่ในยอดอารามใหญ่กว้าง มีจื้ออ้างว่าเจตวันอาราม อันเศรษฐีใจ๋งามผู้ใหญ่มีจื้อไว้ว่าอนาถปิณฑิกัสสะ มหาเศรษฐีเจตนามียิ่งยศ สารทรัพย์ 54 โกฏิเป๋นหมาย สร้างแล้วยื่นยอถวายเป๋นตานแก่พระทรงญาณปิ่นเกล้า กับมาตังเจ้าภิกขุสงฆ์ตี้นอกสะ นอกแขวงโขงเวียงกว้าง มีจื้ออ้างว่าสาวัตถี พระมุนีต๋นปิ่นเกล้าหันภิกขุเจ้าตังหลาย นั่งหยาดย้ายเป๋นถ้อย พาพร้อมหน้ายอมือถ้าฟังธรรม พระองค์คำต๋นโยดโยด จึงผายโผดคุณนาไขกิริยา บอกเล่าหื้อลูกเก๊าต๋ามธรรมแห่งก๋านตานผ้าจ๋ำนำวสา เปื้อเป๋นหิตานุหิตาประโยชนะแก่สัปปุริสะตังหลาย พระมุนีนายต๋นวิเศษจึงปรารภเหตุเก๊ามีมา ว่าเอกัง อิทธิง ยังดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะจาติเจื้อนักปราชญ์ทรงญาณ แต่เมินนานนักโสดหลายกัปโกฏิวสายังมี เมื่อปางพระกัสสปะเกิดมาเป๋นพระโผดโลกดับตุ๊กข์โศกมารภัย ยังมีหญิงเข็ญใจ๋ผู้นึ่ง มีจื้อว่านางไมยาตาสี ตุ๊กข์เคืองขีไหม้หมาด ข้าวน้ำมาวิดขาดแลงาย เต้าขงขวายกล่าวอ้างไปขอฮับจ้างกระตำก๋านหื้อได้อาหาร ผ้าเสื้อต๋ามเขาใฝ่เอื้อจักปาน จับรางวัลนั้นเล่าว่า ไปแต่เจ๊ารอดขวายเต้าไปได้แต่ไส้บอดหอนได้สั่งมา นางอนาถากั๋นอยากตุ๊กข์ลำบากเคืองขี อันว่านางตาสีนี้ไส้เถิงจักตุ๊กข์ยากไร้ปานใด ก็บ่ไปลักของตาน กึ๊ดพ่านย้านกั๋วกรรมมา บ่กระตำกรรมตางบาป อันกาหยาบจุปาก๋านแลนา เอกันติวาสัง ยังมีในวันนึ่งไส้ นางขี้ไร้ไมยาตาสีหันหญิงจายเมียใหญ่น้อย เตียวเป๋นถ้อยเป๋นสายต่างผันผายบ่ายหน้าไปตานพระวาสาถวายพระสังฆามวลหมู่สามเณรอยู่อารามนะ นางก็มากึ๊ดใจ๋ต๋ามดันสอดกั๋นนิ่งลอดเถิงต๋นว่า สั่งมาตุ๊กข์จ๋นกั๋นอยากเข้าของหากบ่มีกิ๋น เป๋นเมาวินไหมมาด นุ่งผ้าปุ๊ดขาดหมองสี ตุ๊กข์เคืองขีบ่ผ่อน ลอยว่าจาติก่อนอดีตาได้ละสาประมาท บ่อะไรละขาดตางบุญ บ่ได้ตาหนุนข้าวน้ำวัตถุพร่ำปัจจัย สิ้นดวงใสสะอาดก็ได้ละขาดเสีย ต๋นเกิดมาเป๋นคนจาตินี้จึงตุ๊กข์ลำตี้เคืองขี นางไมยาตาสีน้อยอ่อนน้อย ก็มากึ๊ดคาค้อยในใจ๋ว่า ต๋อนนี้ไปปายหน้าตั๋วแห่งข้าคนพาล จักหื้อตานตาติดต่อ มีศีลก็ฮักษาภาวนาจะใจ๋ เปื้อหื้อได้สวัสดี นางตาสีกำพร้า ใค่ตานพระวาสาก็บ่มีวัตถา ผ้าไหมกั๋นนิ่งไขว้เถิงต๋น มันมาตุ๊กข์อับจ๋นเอาไม่เอา มีแต่ผ้าเก่ามองสีผืนเดียว มีแต่ไส้อันจักได้เตตา นางคนผานต่ำก้อยก็มากึ๊ดล่ำถ้อยคะนิงนาย ก็เอาผ้าสะใบตุ้มไปซักตากขัดสี หากดีงามนาถูกต้องต๋ามแบบเบา นางหน่อเนาคนผานตาสีก็ศรัทธามีอย่างเจื้อใจ๋ใฝ่เอื้อเจยบาน ก็เอาผ้าตุ้มนั้นไปตานกลมเกล้าถวายเจ้าภิกขุเถรตังสามเณรใหญ่น้อย แล้วกล่าวถ้อยขียาผาถนาน้อมไว้ว่า ยัตถะ ยัตถะ ภะวามิ ดังนี้ ว่าตั๋วข้านี้อนาถา มีศรัทธาบ่เศร้าต่อแก้วเจ้าตังสามประก๋าน ได้หื้อตานผ้า ได้หื้อตานข้าวน้ำวัตถุพร่ำตำ มีตังผ้าผืนดีสะอาด ยกน้อมว่าเตตานะ ขอเป๋นบุญสารประเสริฐ กันนาข้าได้เกิดมาจาติหน้าจาติใด ก็ขอได้เป๋นปัจจัยจ้วยกำนะ หื้อได้ล่วงล้ำเครื่องขีตุ๊กข์ อย่ามีมาใก้ หื้อข้าได้ญาติข้ากันผาถนาเมี้ยนแล้ว นางก็บ่กาดแก้วอันใด ก็ยอมมือไปขาบไหว้ครบถ้วนไขว้สามหน จุมหมู่คนอยู่ในวิหารตังหนุ่มตังเฒ่า หันนางหน่อเนาตาสีสัตถา มีอาจกาแม้ แม้นามีผ้าผืนเดียวว่าตุ๊กเป๋นเกี่ยวยากไร้ นางก็มานุ่งใบไม้แตนไป ยังมีใจ๋จมจื้นยกผ้ายื่นเตตาน ด้วยใจ๋บานบ่เศร้า คนหนุ่มเฒ่าเล็งหัน ก็ปากั๋นมวลหมู่ ก็อนุโมทนาอยู่ยินดี แล้วไขว่าตี๋โห่ร้อง สนั่นก้องแดนไก๋ ดังลอดไปเถิงจั๊นฟ้า ฮับแหล่งละตาวติงสา บุตรเตวดามวลหมู่อินทร์พรหมอยู่โขงสวรรค์ ก็มาสาธุก๋านน้อมไหว้ เอาดอกไม้เงินคำมาวางตำอภิวาทบ่ได้ขาด จุ๊ต๋นต๋นก็มีหั้นแลนา อะถะโข ภะคะวา ในกาละนั้นไส้ พระตี้ไหว้ทะลุงญาณยังสำราญ ยังอยู่ในแก้วกู่กันตากุฏิ โสตญาณมีผ่องแผ้ว ว่าหากฮู้แล้วดีหลี ว่านางตาสีก๋ำพร้าได้หื้อผ้าวาสาเป๋นตานะ จึงไขขียาบอกเล่าหื้อต้านเจ้าอานันทะเถรว่าต๋นนางได้บอกเล่าว่าต้านเจ้าอานันทะเถร ต๋นอันเป๋นปุทธอุปถาก หื้อฮู้เก๊ารากกองดี ว่านางตาสีผู้นี้มีใจ๋กลี้เจยบาน ได้หื้อตานผ้าวาสา ย่อมมาเป๋นหิตานุหิตานันโสด ย่อมมาเป๋นประโยชน์แก่ต๋น คือยามอยู่เมืองคนโลกใต้ จักปาหื้อได้ป๊นจากตางตุ๊กข์ยากเคืองขี กั๋นต๋ายหนีพรากหน้าจากโลกลาโลกา บุญย่อมปาไปเกิดในห้องฟ้าเลิศเกษมศรี อานิสงส์มีใจ้จา ย้อนว่าได้ตานผ้าวาสานั้นแลนา ลำดับแต่นั้นไปปายหน้า ก็มีเจ้าฟ้าปุรี ก็มีเจ้าฟ้าปุรีจื้อนามี บอกไว้ว่า ต้าวไท้ปันธุมาติราช นั่งผาสาทเสวยเมือง เมืองรุ่งเรืองใหญ่กว้าง มีจื้ออ้างว่าปุระนคร พระภูธรยศยาวก็ได้ฮู้ข่าวเถิงหู ว่านางบุญจูน้อยนาฏศรัทธา อาจเข้าใส่ตานผ้าวาสาไปยกยื่น ด้วยใจ๋จื้นยินดี อานิสงส์มีมากกว้าง ต๋นเจ้าจ๊างธิราชฮู้ว่านางนาฏมยตาสีกระตำดีนักโสด จึงผายโผดขุนนานำเอานางอามาอภิเษกอดิเรกมงคล หื้อนางได้เป๋นอัครมเหสี นางสนมมีหลายหลาก 16,000 นางหากเป๋นหมาย อยู่ยายยายแวดล้อมแห่แหนอ้อมเป๋นปริวาร ได้เจยบานค่ำเจ๊าบ่โศกเศร้าประก๋านใดนั้นแลนา อันว่านางมยตาสีนั้นก็ได้เป๋นเตวีต้าวราชอยู่ผาสาทหอจันทร์ สุขคืนวันจื้นจ้อย ก็ใฝ่ฮอยตางบุญ มีศีลหนุนติดต่อภาวนา ก็ตวยไปกั๋นอายุขัยเสี้ยงขาด ได้ก้อยกาดมรณา บุญก็นำปาไปเกิดจั๊นฟ้าเลิศตาวติงสา เป๋นเตวดาต๋นเลิศแล้ว อยู่ผาสาทแก้วเสวยสีของติ๊บ มีกู้เจื้อดังไฟเอื้อกะนิงนาย จักเอาอันใดนั้นไส้ก็สมฝาสมมักใฝ่จุประก๋าน เหิงเมินนานหลายหลากหมื่นปี๋ ติ๊บหากเป๋นหมายต้านตังหลาย มวลหมู่จุ่งพร่ำฮู้เป๋นตลา อันว่าก๋านตานภาวสานั้น เฮาได้บุญมากเต้าดีหลี ดังนางตาสีขี้ลาย ได้สร้างไว้กับต๋น ได้เสวยผลบ่ขาด แม้นว่าจาติปัจจุบันนะ ได้ดังหั้นแล้ว ฮู้แม้นว่ามูบหมู่เป๋นผี ได้ต๋ายหนีม้วยม้างจากโลกกว้างเมืองคนนะ บุญกุศลคือสร้างไว้ก็บ่ห่อนได้สูญหาย ได้ก้ำหนุนส่งอยู่ หื้อเกิดอยู่บนโขงสวรรค์ สุขคืนวันจื้นจ้อย ดังฝ่ายฮอยผาฐานะผา ตานภาวสานั้นนาไซ ปาหื้อได้สุขี อานิสงส์มีดังนี้ ดังเก่าจี้ไขมานั้นแลนา ตัสมา เหตุนั้นเฮาคนหนุ่มเฒ่าญิงจาย ควรขงขวายก่อสร้างแต่ต้าตางตางดี หลีกเว้นหนีกรรมบาปอันกายหยาบจุปาก๋านมันนา หื้อตานจาใจ๋มีศีลไว้ฮักษา บุญจักปาหื้อได้สุขโลกใต้เมืองคน สุขเมืองบนฟากฟ้า สุขแหล่งลานเนรปาน บ่อย่าจะแลนา นิทธิตัง ขียา สังวรรณนาวิเศษจ๋า ห้องเหตุธรรมอานิสงส์ อันได้หื้อตานพระจ๋ำนำวาสา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอ้า จบลงไป ศรัทธาญาติโยมตังหลาย โอ้ จากคนตุ๊กข์ไร้เข็ญใจ๋เนาะ กำเบิ่งหม้อขอกิ๋น เซาะฮับจ้างปี้น้องจาวบ้าน นางมายาตาสีนี่ก็มีความมั่นคงในศีลห้า บ่เกยลักเกยจกหยังใผอะนะ ถึงตุ๊กข์ไร้เข็ญใจ๋ก็ต๋าม บ่ล่วงเกินศีลห้า เปิ้นก็มาลำเปิงว่า โอ้ จาติแล้วปางหลังนี่เฮาทำได้กิ๋นได้ตานจ๊าไอ้นะ ก็หันเปิ้นกิ๋นเปิ้นตานก็ใค่ตานแตน มีผ้าผืนเดียว ศักดิ์ศรีสวีวรรณ เอาไปถวาย เปิ้นตานผ้ากั๋นน่ะเนาะ ก็เลย โอ้ ผลสุดท้ายขึ้นได้เป๋นมเหสีของพญาจอมเมือง นี่ ศรัทธาญาติโยมเนาะ อ้าว ก็จบลงไปเน่อ มรดกธรรม มรดกธรรมปื้นเมือง คือความตุ๊กข์ไร้เข็ญใจ๋ของนางมายาตาสี เวลาตุ๊ลุงก็ยังนักอยู่นะ ศรัทธาญาติโยมตังหลาย อันนี้มาว่าแหมกำนึ่งก่อนเนี่ย เปิ้นว่า อันนี้ก็ส่งมาเนาะ ยิ้มรับวันใหม่ด้วยใจ๋ตี้เบิกบานสดใส ทำแล้ว มีสิ่งดีๆ มามอบ เปิ้นว่ามามากมาย รอเฮาอยู่ ทำใจ๋ของเฮาหื้อมีแต่ความสุขเน่อโยมเน่อ หื้อมีแต่ความสุข มองโลกในแง่ดีนะ อู้ลูกอู้หลาน อู้มนต์จ๋าหวานปิยาวาจา เปิ้นว่ามอบความฮัก มอบความเมตต๋า และก็หื้ออภัย อภัยทานนี่ต่อเปิ้นมนุษย์ด้วยกั๋นอยู่เสมอ อภัยทานนี่โธ่ เปิ้นว่าจิตใจ๋ตี้สดใสในยามเจ๊า เป๋นจุดเริ่มต้นตี้ดีของชีวิตเน่อ เนี่ย เปิ้นมีใจ๋อย่างหลายอย่างนะ เปิ้นว่าจิตใจ๋ตี้สดใส จะสร้างแรงดึงดูด เนี่ย จิตใจ๋เฮาผ่องใสไว้ยะเนาะ บ่มีมลมลทินมาครอบงำ ก็เปล่งใสไว้ยะ ก็แรงดึงดูด เนี่ย แต่ถ้าจิตใจ๋เฮางดงาม จิตใจ๋งดงามก็จะสร้างความร่มเย็น ความฮ่มเย็นนี่ก็อยู่ตี้ไหน ใผก็ใค่มาอยู่ตวย กำมันฮ้อนนี่นะ จิตใจ๋แบบว่าก้าหยาบ ด่าหั้นด่านี่นะ ใผบ่ใค่อยู่ตวยอะเนาะ อันนี้จิตใจ๋งดงาม สร้างความร่มเย็นเน่อ นี่ก็เป๋นหลักธรรมตี้จะได้เอาหื้อ ดังคนเฮาตี้มันเฒ่าแก่มาแล้วเนาะ อย่างตุ๊ลุงเนี่ยมันขี้จุ่มขี้ซ้ำนะ ซ้ำหยังตุ๊ สร้างตั๋วเก่า จิตใจ๋งดงามจะสร้างความร่มเย็น แล้วก็จิตใจ๋ตี้เพียบพร้อม เพียบพร้อมจะสร้างสิ่งตี้เพิ่มพูน นี่ เพิ่มพูนขึ้นไปแถม จิตใจ๋ตี้สงบนิ่งเนาะ จะหื้อสร้างสิ่งตี้ดีงามเน่อ จิตใจ๋เฮาสงบนะ จิตใจ๋สงบสร้างแต่สิ่งตี้ดีตี้งาม แต่ถ้าเฮาจิตใจ๋ตี้มีแข็งแกร่งเนาะ จิตใจ๋ตี้แข็งแกร่งจะสร้างแรงทุกโมงยาม เนี่ย สร้างแรงจิตแรงใจ๋ทุกโมงยาม และจิตใจ๋ตี้มุ่งมั่น ตี้มุ่งมั่น มุ่งมั่นจะสร้างความขยัน น่าเกรงขามเนาะ ถ้าว่าจิตใจ๋เฮามุ่งมั่นนี่จะสร้างความขยัน น่าเกรงขาม จิตใจ๋ตี้จดจ่อเหรอ จดจ่อสัง จดจ่อ จะบ่รอหื้อใผถาม เนี่ย ถ้าจิตใจ๋เฮาจดจ่อ แต่บ่รอหื้อใผถาม ทำเลย จิตใจ๋ตี้จริงจังเหรอ ก็จะฝ่าฟัน ฝ่าฟันและกล้าก้าวข้ามเนาะ ก้าวข้าม แต่จิตใจ๋ตี้มั่นคง ก็จะซื่อตรงและก็พยายาม สุดท้ายลงเน่อ จิตใจ๋ตี้กึ๊ดดีก็จะมั่งมีและก็เบิกบาน แน่ หมั่นบริหารจิตใจ๋หื้อสดใสในทุกเช้าอย่างมีความสุขเน่อ เฮาจะเป๋นอย่างตี้เฮากึ๊ด นี่ อันนี้ก็มาจากพุทธิธรรมคนเดิมเหมือนกั๋นเน่อ ศรัทธานะ แหมบทนึ่งนะ อันนี้ก็เน็ตเหมือนกั๋นเน่อ ศรัทธานะ อันนี้ก็อัน เป๋นอันพระธรรมเทศนาโดยพระญาณสิทธาจารย์ หรือว่าหลวงปู่สิม พุทธาจาโร วัดถ้ำผาปล่อง เจียงดาวปู้นนะ อันนี้กล่อมๆ หน่อยเนาะ ศรัทธาเนาะ เปิ้นว่าธรรมะรับอรุณ เฮาทุกคนตี้ยังมีจีวิตอยู่ตึงวันตึงวันนี่นะ อย่าได้เข้าใจ๋ว่าเฮาจะมี อย่าได้เข้าใจ๋ว่าเฮาจะสุขสบาย มีอายุยืนยาวเน่อ นี่ ศรัทธาเนาะ อันนี้จังนะ แต่ตี้จริงแล้วนี่แปลว่าทุกคน ทุกคนเนี่ย เฮาทุกคนนี่อาจต๋ายโดย อาจต๋ายได้ทุกเวลา เออ แต่กั๋นเนาะ ต๋ายได้ทุกเวลา แล้วจะมากึ๊ดเอาเองว่าเฮายังบ่ใก้ต๋ายเต๊อะ เอ้ยนะเนาะ จึงเป๋นก๋านกึ๊ดตี้ประมาทอยู่ บ่ต๋ายง่ายเต๊อะ เฮายังหนุ่มยังแน่นอยู่ เอ้ยนะเนาะ โอ้ ต๋ายง่ายเต๊อะแหละ มันเข้าวัดเข้าวาเต๊อะ เอ้ยกะ อยู่ในความประมาทอยู่เน่อ อันนี้นะ ถ้าเฮาทุกคนยืนอยู่ ก็คือยืนรอวันต๋ายว่าดู ถ้าเฮาเดินอยู่นะ เฮาเตียวนะ ก็เหมือนเตียวรอความต๋ายดู ถ้าเฮานอนอยู่ ก็เหมือนว่านอนรอวันต๋าย นี่ ผลตี้สุดเฮาทุกคนก็ต้องต๋ายแน่นอน นี่แหละ เฮาทุกคนอย่าได้เป๋นผู้ตี้ประมาทอีกต่อไปนะ จงเตือนตนหื้อรีบเร่งสร้างคุณงามความดี ปฏิบัติธรรม เจริญสมาธิภาวนา จบลงไปซะนะ พระธรรมเทศนาโดยพระญาณสิทธิรา เดี๋ยวๆ ฟังโทรมาเต๊อะ พระธรรมเทศนาจากหลวงปู่สิม พุทธาจาโร จากวัดถ้ำผาปล่อง อำเภอเจียงดาวปู้นเน่อ อำเภอเจียงดาวกับปู้นนะกา ฮิมมัน หยังก่อ พุทธอุทยานปางโม่นะ หลวงพ่อเจียงดาว หลวงพ่อกฤษเนาะ ก็ศรัทธาญาติโยมก็ฟังกั๋นไปนะ ศรัทธา แต่เจ๊านี่ก็ ตุ๊ลุงเปิดสายรอบแรกได้เก้าสายกั๋นนะ ศรัทธา ขนาดองค์ขลุงในเมืองเปิ้นยังได้ยินเต๊อะนะ ตี้เปิ้นฟังตางเล็บตางลายก็มี แต่ว่าวิทยุดักอยู่เน่อ ดังเต๊อะ มีแม่อ้อย แม่อ้อยจากวังหม้อลำปางปู้นนะ ปู้น ฟังอยู่ ฟังจากวัดพระบุญญาวาสนะ สายตี้สองก็แม่อมร ทาดอยขัง เปิ้นจะมีงานเหมือนกั๋นเน่อ เปิ้นจะมีงานเหมือนกั๋นเน่อนะ แล้วก็แม่บุญปั๋น สบเตี้ย อันนี้ก็มึนๆ ได้หยอดมาให้เตอนึ่ง แม่บุญปั๋นก็ติดต๋ามฟังตลอด แม่ศรีทร หนองบัว ชัยปราการ ฝนตกขนาดตางเมืองชัยปราการปู้นนะ ฝนดีล้ำเต๊อะ ป่าไม้เปิ้นดีพ่องกั๋นเนาะ เมืองฝางเนี่ย อู้เถิงเมืองฝางเนี่ย เอิ้นไปตางป้อเล้งโลดเน่อ ป้อเล้งโลด ปันดอนตอง โอ้ เปิ้นทำบุญล้านเหมือนกับเขาแล้วเนี่ยนะ โอ้ เสียดายบ่ได้ไปซะครับ แม่จันทร์ศรีสุขา แจ่งหัวลินเน่อ ฝาง แม่เทียน บ้านนาดู่ อำเภอแม่ทะ ปี้น้องแม่ทะลำปางปู้นเน่อนี่นะ แม่ทะก็จัดก๋ายนะ ฟังจากบุญญาวาสว่า แม่สุคนคิ้วเหลี่ยม อ้าว สุมาเด้อ แม่สุคน สุคนหนอง เปิ้นว่าบ้านหนองยาง อำเภอเมือง จังหวัดลำปางปู้นนะ แล้วก็แม่จันทร์เรือนใสเน่อ แม่จันทร์เรือนใสก็เวงตาก๋าน ฝนตกดี สามเณรเอารักปัญโญนันท์เน่อ วัดสันเหมิง อันนี้ก็เป๋นบุคลากรสำคัญของคืนเฮา พรุ่งนี้เปิ้นจะมาจัดรายก๋านเน่อ ศรัทธาเน่อ มาเป๋นก๋ำลังใจ๋เปิ้นตวย ตุ๊ลุงก็ฟัง ติดต๋ามฟังกู้ต๋นกู้องค์อะนะ กู้ต๋นกู้องค์อะ ฟังตึงลำปาง ตึงเจียงฮายหมดอะ ศรัทธา ตุ๊ลุงก็เป๋นนักฟังโดยดีนะ แต่บ่เกยโทรไปหาเปิ้นเน่อ บ่โทรไปในรายก๋านนะ เพราะหยัง เพราะว่าตุ๊ลุงก็บ่จ่างจะโทรเนาะ ฉะนั้นก็ครูบาอาจ๋ารย์ตี้เปิ้นมาออกรายก๋านก็ เฮาก็ฟังเปิ้นไป ฟังแล้วก็ไปฟังเอาม่วนอย่างเดียวนะ แล้วก็โทรไปหื้อก๋ำลังจิตก๋ำลังใจ๋เปิ้นเนาะ ต๋อนนี้ก็ตางอำเภอดอยหล่อตี้ตุ๊ลุงอยู่นี่ก็บดๆ มืดๆ เน่อ แล้วก็ลุ่มกำนึ่งเจ้าน่ะ แล้งมาเท่าใดเอาอยู่จ้า กั๋นมันมาตางเวงหนองหล่องบ่นะ กั๋นมืดตางปู้นนี่มันผิดหรอก มันตึงสายเฮาอะ สาขาเฮานะ ตางเวงหนองหล่องมานี่นะ อาจจะเป๋นสายเฮา ก็ฝนตกฝนเสี้ยงก็ระมัดระวังพ่องเน่อ ศรัทธาญาติโยม บางเตื้อบางทีก็ยังเป๋นฟ้าเป๋นลุ่มอยู่ เฮามาผ่อตี้ตางเมืองนอกอะเนาะ ลุ่มปึ้งก้ำจังเนี่ย ปี๋นี้น่ากลัวเน่อ ศรัทธา วาตภัย ภัยจากพายุลมแฮง มันจะเยียะเหมือนฝนตกหัวปี๋เนาะ ศรัทธาเนาะ บ้านจองหอเฮือนเฮาก็กึ่งกั๋นไว้ดีๆ เนาะ ต๋อนนี้ไปตุ๊ลุงจะเปิดสายกั๋น โอ้ มาพอดีหอ สายนี่ 0899556506 เจ้าได้เก้าสายแล้วนะ เจริญปอน สายตี้ 10 ตางใดจ๊ะ สายป้อหนานเจ้ยเนาะ โอ้ ป้อหนานอุ้ยเฮา อุ้ยหนาน อุ้ยหนาน ป้อหนานเจ้ย สบายดีแล้วลุง ลุง ฮะ สบายดีแล้วเนาะ เออ สบายดีป้อ สบายดีแล้วนี่ อ๋อ เออ แล้วได้ยินว่าบ่สบายอีหยัง เออ เออ ดีแล้ว เดี๋ยวนี้ อนุสรณ์สถาน สบายแล้วเนาะ เออ ก็ยินดีด้วยเนอะ เออ อนุสรณ์สถาน ขอ สบายไปตลอดปี๋ตลอด โอ้ เนอะ สาธุ ดีๆ อ่ะ สบายดีแล้ว เจ้าก็ไปจ้วยงานมา ไปงานมาละ ปุงไซ ต่อฟังไปตลอดเหมือนกั๋น เออ ฟังตลอดเนาะ เออ ขอบคุณอุ้ยหนานนักๆ เนอะ โทรมาเป๋นก๋ำลังใจ๋ตุ๊ลูกตุ๊หลานเนาะ เออ บุญฮักษาป้อเนอะ 120 120 ปะโธ่ อุ้ยหนานก็ 90 ปลายแล้วนะ เปิ้นก็ศีลจ๋ำดีอยู่ เวียนตานฮ้องขวัญได้นะ เจริญปอน นมัสการเจ้า อ๋อ แม่จันโสมา ฮะ ฮัลโหล ฮัลโหล เออ ดักไปเลย ฮัลโหล นมัสการเจ้า แม่จันโสมกา เจ้า อ๋อ หลังกาดแม่สาว เอ๊ะ เมื่อเจ๊าวันนั้นจะได้ว่าโทรบ่ติดหา เออ อันนั้นเป๋นเทป โทร เสียง ยังได้ก็บ่ติด เออ นะ อันโดนเสียงน็อกไปหน่อย มันเป๋นหยัง เออ เจ้า วันนั้นนะ นึกว่าอันตุ๊ลุงล็อก เออ อยากอะ เออ อันนั้นเป๋นเทป เป๋นเทป เพราะว่าตุ๊ลุงอันเอาเทปใส่อะ ว่าป้อบุญมี อ๋อ ป้อบุญมียังโทรมาอยู่เนี่ย ป้อบุญมีนะ เบิ่งอะ วันนั้นเป๋นเทป ฝนตก พูดถึงฝนตก ฝนตกดีขนาดเนอะ โอ้ 7-8 วันนี่นะ ตกตึงวัน จุ่มเย็น จุ่มเย็นนะ แม่จันโสมเนอะ เจ้า เออ โอ้ ปี๋นี้ใครได้กิ๋นเนี่ย ทำเจ้าเนาะ เออ นั่นนะ แต่ปุ้นได้กิ๋นก่อนเนอะ ตุ๊ลุงเขาเนี่ย ปุ้นอะ กันในมันดำ มันเข้าวัดเลยนะ มันไปแอ่วตังกาดก่อน อ๋อ มันนั่งๆ เข้าเจ้าอยู่กัน หลวงพ่อก็ว่า ขาวๆ อยู่ ระวังไอ้โม่งดำจะบุกวัด ระวังไอ้โม่งดำจะบุกวัดน่ะ หลวงพ่อ นั่น วัดพระบาทอุดมปุ้นว่านะ ยินดีแม่จันโสม เจ้า สาธุ สาธุเนอะ บุญฮักษาเนอะ นมัสการเจ้า เออ อันนี้แม่อายมาแล้ว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า โอ้ นี่สายไต่มาแล้ว แม่สายทองเนาะ เจ้า ฝนตกกะแล้วนี่หั่น แม่สายทอง เจ้าก็ปะอัน เจ้าปะอัน อาจ๋ารย์นพพร เปิ้นเป๋นโฆษกอยู่หากะ ตี้วัดปุง บ้านปุงไชยอะ เออ หั่น เปิ้นเสียงโฆษกพู้นกะ เออ อันถามว่า อัน ตุ๊ลุง ลุงอยู่วัดไหน วัดพระธาตุดอยน้อยนะ เขตเจียงใหม่ก็ไอ้ดอก เปิ้นขอเบอร์โทรเน่อ เบอร์โทรตุ๊ลุงนะ เบอร์เปิ้นหยังผมขอเนาะ นี่ใครอู้กับเปิ้นนี่ดอก ปานแล้วเนาะ นะครับ ปานแล้ว เจ้า ยินดีแม่สายทอง ชัดเจนดีตุ๊ลุง ชัดเจนดีเนาะ ก๋ำลังใจ๋นะ สาธุ สาธุ เจ้า โอ้ ยินดีเน่อ เอ้า เข้ามาแถมเวลาหลายอยู่ เจริญปอน ครับ ไหว้สาครับตุ๊ลุงครับ โอ้ ปอหลวงวินะ ครับ วันนี้จะได้มัน บ่ได้ออกอากาศกะตุ๊ลุง ออกนะกะ เพราะว่าบ่ได้ยินอะไรเมื่อนี้เลยว่ะ อัน ตอนเจ๊าก็ออกนะกะ ออกกะ ออกกะ ดี ดี ครับ สนขี้เหล็ก ฟังอยู่เน่อ ฟังอยู่เน่อ โอ้ ฟังตางอันนี้เนาะ โอ้ ขอบคุณหลายๆ เนี่ยปอเน่อ ครับ ก๋ำลังใจ๋ด้วยครับเน่อ ปอหลวงวินปู๊น สันขี้เหล็ก บริเวณป่าเป่าปู๊นนะเนี่ย โอ้ เปิ้นฟังตางแอปตางไลน์เนี่ย ฟังสายตรงกะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่คำปันนะ เจ้า เหล่าสันปิ้งมาแล้ว แม่คำปัน ฝนตกบ่ตุ๊ลุงครับพ่อ อัน ตกเหรอ มันตก ตกย่างๆ มันตกบ่หลายอะ แล้วก็มันมืด มันมืดอยู่นะ ถ้ามันมืดจังเลยเนาะ มันจังไหวแม่กับมัน มันจึงมาถึงไหวแม่กับเรา อันน่ะ เอาตรงนี้เป๋นหมอกเนาะ ตุ๊ลุงนี่เอาตางเวียงหนองหล่องเป๋นหมอกอะ ตางบ้านนั้น พวกนิกรเขาบอกอะ กั๋นตุ๊ปูนมานี่มันผิดอะ สีเป่งนั่นแหละเนี่ย นั่นกะ สีเป่งไปแล้วนี่ เขาว่าเอามันคืนหมดจ้ะ เดี๋ยวนี้เปิ้นแข่งกองอยู่ดู เดี๋ยวปงชัยบ่ ยินดีแม่คำปันนักๆ เน่อ แล้วก็ไม่สาย โอ้ สาธุ วันนั้นก็ไปจ้วยงานเปิ้นได้วันนึ่ง ตุ๊ปีเอ เจริญปอน เจ้า ไหว้สาตุ๊ลุงเจ้า อ๋อ แม่น้อยต้าโทกอะ บ่ใจ้เจ้า แม่ศรีคุณ โอ้ สุมา แม่ศรีคุณ แม่ศรีคุณ ตันตุละเนาะ เจ้า ฟังตุ๊ลุงอยู่แน่ บ้านหนองล่องเนาะ เจ้า เป๋นก๋ำลังใจ๋ ฝนตกก่อเจ้าปู๊น มีฝนเหรอ มันมืดไหน ฟ้าเดียงนี่นะ มันจะตกค่ำบ่จ๊ะ เจ้า อันนี้ตกไปสองหาแล้ว โอ้ แต่ผมได้กิ๋นเห็ดถอบก่อนเนอะอันนะ นะ บ่ฮู้ว่ามันมีหื้อไปซ่อจ้ะ มันต้องออกกาดอันโด ไปตากเปลือกเนาะ มันได้ไปเอากาดก่อน โอ้โห กันในมันนะ มันขึ้นวัดมาแต่แล โธ่ วันนั้นลงมา กันแล้ว บ่ได้ไป วันนั้นติดอยู่ตี้วัดอันสองแคว บ่ได้ไปสักกำอะ อ๋อ น่ะ รอโยมแม่พอหากะบ่หันนี่ เป๋นหยัง เป๋นหยัง ปู๊นปล่อยหล่อเต้นก่อนเนาะ เจ้า เจ้า ยินดีแม่ศรีกุลเน่อ เจ้า สาธุ สาธุ เจ้า ก๋ำลังใจ๋เยอะแยะเลย โอ้ ขอบคุณหลายๆ เจ้า อัน ผู้ก็ฟังพระอาจารย์เน้นหลักเน่อ เป๋นก๋ำลังใจ๋เปิ้นตวย เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุงเจ้า ฟังอยู่เน่อ โอ้ แม่พานนะ เจ้า โอ้ มาแล้ว แม่พานอันนี้เปิ้นอยู่ป่าบง ป่าบง ฟังอยู่ ตุ๊ลุง ฝนตกก่อเจ้า มีฝนเหรอ อัน เพราะมันมืดได้เหรอ ถ้ามันคืนบ่ได้พู้นไหนเน่อ มืดเหมือนกั๋นเจ้า ฟ้าก็มืดตึ๊บนี่เจ้า ก็มันจะตกก็ตกคืนปู๊นเนาะ เนาะ แม่นเจ้า ตกเมื่อคืน ตกดีตกงามเน่อ เจ้า ตุ๊ลุงขายดีแล้วนะเจ้า อันก็เปิดเกิดปกติแล้วนะ เจ้า เจ้า ดูแลสุขภาพเน่อเจ้า โอ้ ขอบคุณหลายๆ เน่อ เจ้า เจ้า กราบสาธุเน่อเจ้า ตุ๊ลุงเจ้า สาธุเจ้า เอิ้นปะตังแม่อันฟอง แม่ฟอง โฮ่งสิทธิ์ครับ บนเหรอ เจ้า ฟัง แม่ขันแก้วเขาอะ เจริญปอน นมัสก๋านเจ้า อันนี้แม่สุกแก้วอะ เจ้า อันนี้แม่ ฟังอยู่ สุกแก้ว เจ้า ศรีโพธารามเนาะ เจ้า อันแม่ฟัง 104 เน่อเจ้าค่ะ โอ้ 104 ดีแล้วกะ เจ้า แม่ฟังเนี่ย โอ้ 104 สุมาเดี๋ยวนะ บุญเหล่าขวัญเหมือนกั๋นน่ะ เจ้า 104 เจ้า เอ๊ะ กะ แต่ละ แต่ถามว่าฟังจากสถานีไหนเอ๊ะกะ เจ้า 104 เจ้า 104 นี่ ฟังในเฟซเจ้า อ๋อ ก่ำลังอัน ฟังในเฟซอยู่กะ บัดนี้ 104 เจ้า แต่เจ๊าละเจ้า แต่เจ๊า วิทยุกะ เจ้า บัดนี้ 104 เจ้า โอ้ อันนี้ดีแล้วกะ เจ้า ขอบคุณแม่สุกแก้วเน่อ รายงานผลก๋านฟังเนาะ เจ้า สาธุ เจ้า นมัสก๋านเจ้า เจริญปอน เจ้า ก็เจ้านี่เปิ้นแจ้งว่า ท่านมหากั๋นเนาะ แจ้งเจ้านี่ว่า เปิ้น ต้านอาจ๋ารย์วิศวัตรเปิ้นไลน์มาบอกว่า อันเสาไฟฟ้าหักสี่ตุ้น แล้วก็มีอันหม้อไฟระเบิดตวยอะ โลกเป๋นตี้โก๋เหรอ ก็เรื่องฟืนๆ ไฟๆ นี่นะ เดี๋ยวนี้ปกติดีแล้วเนาะ ปี้น้องตางโอ่งขลุนในเมืองฟังแล้วเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ต้านต๋าเตานะเจ้า โอ้ แม่บัวผันนะ เจ้า เออ ปู๊นฝนตกเหรอแม่ ก็หายังกะกี้เนี่ย โอ้ ตกก็แม่อัน แต่เจ๊าแม่มหาสมศักดิ์เปิ้นออกรายก๋านตี 3 อะ โอ้โห โอ้ ฝนดีล้ำเลย โอ้โห พอเนี่ย ดูตั้งขึ้น มันได้หามดินออกมาระยะเนี่ยนะ น่ะ สักเย็นหน่อยบ่ได้เฮ้ย เฮ้ย แต่เป๋นหวัดอะ เออ ขอบคุณ ขอบคุณเด้อ ขอบคุณแม่บัวผันเด้อ เจ้า กราบไหว้สาเจ้า สาธุ สาธุเจ้า ถ้ำตับเตา ในเขตอำเภอชัยปราการเด้อ เจริญปอน ไหว้สาเจ้า แม่น้อยต้าโทกแหละ เจ้า อันนี้ตั๋วจริงละ เจ้ากล่าวผิดไปหน่อย เออ บ่เป๋นหยัง ผิดได้มาก็อย่างแล้ว เจ้ามันเป๋นแม่ศรีกูลเนาะ เออ แม่น้อยต้าโทก แล้วนี่จำเต็มร้อยแล้วล่ะ เออ เต็มร้อย เต็มร้อยแม่ เออ จัดรายก๋านไปเมินๆ เนอะ เออ วันพฤหัสวันศุกร์วันอังคารเนาะ อ้าว ขอบคุณ เป๋นก๋ำลังใจ๋เด้อ เด้อ โอ้ ขอบคุณแม่น้อยเน้อ เจ้า แม่น้อย ต้าโทก ผู้ก็โทรมา พระอาจารย์เน้นหลักแถม 0899556506 โอ่งขลุงในเมืองได้ยินแล้วบ่ ฟังแล้ว ฟังวิทยุแล้วเนาะ โทรมาพร้อมกั๋นเน้อ ปี้น้องตางสันก๋ำแปง ดอยสะเก็ด สันทราย ฟังกั๋นอยู่ก่อ เหลือเวลาแถม 6 นาที โทรกั๋นมาได้เน้อ ปี้น้องแม่แจ่มล้อ แม่ขันแก้วตังสาม แม่แดงเขาฟังกั๋นอยู่เหรอ นาบุญ นาบุญ พดว่าตางสายใต้นี่ตวยนะ ตางเวียงหนองล่องล้อ ตางปู๊นละฟังกั๋นอยู่ ได้ยินก่อ แผวปายเฮ้ยวันเนี้ย แผวปาย เออ เจ้า แม่สายทองก่อเนาะ สายทองนี่เปิ้นอยู่ อัน อำเภอบ้านโฮ่ง อำเภอบ้านโฮ่งก็หลายอยู่ก่ะ แม่เอื้องไพร ชัยยองเขาปู๊น โอ้ ดนตรีเปิ้นโม่นเน้อ ดนตรีมนต์ เดี๋ยวก็มนต์ฤๅษีศิลป์ เจ้าเปิ้นมาแสดงตี้บ้านปุง วัดบ้านปุง เจริญปอนแม่ โหล ติดแล้ว กราบนมัสการท่าน อ๋อ แม่หยัง แม่หยัง แม่อินทนิล ศรีตีเจ้า อ๋อ ศรี เจ้า เออ ชัดเจนเนาะ เบอร์ใหม่ เบอร์ใหม่เจ้า อ๋อ เบอร์ใหม่เนาะ เพราะเบอร์เก่านั้นมันใจ๊บ่ได้เลย ไปเปลี่ยนแต่เจ๊านี่ลองโทร โทรหา ชัดเจน ท่านอาจารย์อภิวัฒน์ โทรหาท่านอาจารย์สมชาติบ่ได้ว่ะ โอ้ วันนี้เลยออกไปเปลี่ยน แล้วมันเป๋นอย่างใดนี่ โทรศัพท์เลยไปตี้ศูนย์เปิ้นกว่ากั๋น สารภีนะแม่เนาะ เออ บ่ใจ้ แม่สุนน้อยเจ้า แม่อินทนิล เออ แม่อินทนิล ฝางหมดนะ แม่สุนน้อย เมืองฝาง วัดพระบาทอุดมเจ้า เออ แม่สุนน้อย เนี่ย ฝาง เคยโทรหาท่านหลายเตื้อละ บ่อยๆ บ่ใจ้อันนั้นหรู อยู่แม่สุนน้อยเมืองฝาง เออ ชัดเจน ก็ฟังข่าวตี้ เออ ฟังข่าวตี้ท่านบ่สบายนะ เฮาก็ใค่โทรอะ โทรมันโทรบ่ได้นะกะ เนี่ย หายดีแล้วเนาะเจ้าเนาะ พอดี ดีแล้ว แต่เต็มร้อยดีเด้อ ดีอยู่ ยินดีนักๆ เน้อ โอ้ เจ้า อินทนิล ศรี ขอบคุณนะ กราบนมัสการเจ้า ขอท่านรักษาสุขภาพด้วยนะเจ้า สาธุ ขอบคุณ เจ้า สาธุ สาธุเจ้า เมืองฝางเนาะ อ้าว แถมสายนึ่งตางใด เจริญปอน เจ้าครับท่าน โอ้ ปู่ลามมาปิดท้ายด้วยเนี่ย อ้อ ปู่ลามหนองโบ ป้อลาม เอ้ย ฟังคนเดียวมากไป ป้อลามหนองโบ เจ้าเนี่ย ท่านว่าตี้ไหนก็วัดไหนก็ท่านไปเนี่ย เออ วัดบ้านปุง ปุงชัย เออ ตำบลเมืองจี่บ่ล่ะ เออ เมืองจี่อะ เมืองจี่อะ มีประเพณีกะ เออ อันเปิ้นจะฉลองวัดเปิ้นได้ 101 ปี๋ว่ะดู 101 ปี๋อะ อาจ๋ารย์ต้านพระครูวิสุทธิธรรมโฆสิต เจ้าคณะตำบล อันนี้ได้ใบนิมนต์นะ เปิ้นโทรตรงมาเลย มาเต๊อะ มาเต๊อะ ไอ้เนี่ย ก็เลยไป ไปป้อมเปิ้นนะกะ บ่ค่อยฮู้จักใผ บางท่านเขาคนนี้ เออ ก็มัน อันนั้น รุ่นหลานออกกันนี่ไงเนาะ มาฟัง ฟังเนี่ย แม่นน่ะ แม่นน่ะ ขอบคุณนะ หมดเวลาพอดีอ่ะ ปอลามเอ้ย ครับ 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 ยินดีเนอะ ขอบใจเนอะ สาธุ สาธุ ก็ได้ 21 สาย ตึงเก่าตึงใหม่เนาะ ป้อหนานเจ้ย อุ้ยหนานเจ้ยเนอะ เปิ้นอยู่อนุสรณ์สถานสี่ครูบาเนอะ อุ้ยหนาน อุ้ยหนาน เปิ้นมาเป๋นก๋ำลังใจ๋หื้อตุ๊ลูกตุ๊หลานเนาะ แล้วก็แม่จันสม มณีจักรเนอะ หลังกาดแม่สาว แม่สายทอง ตั๋วแทนปี้น้องห้วยกานเนอะ ป้อหลวงวินเนอะ สันขี้เหล็ก เวียงป่าเป้า แม่คำปัน เหล่าสันปิง แม่ศรีกุล ตันตุละ บ้านหนองล่องนะ หนองล่องนี่เปิ้นอยู่ปู๊นเนอะ ลำปางปู๊นนะ แม่พันธุ์ ป่าบงเวงเนอะ เมืองฝาง แม่สุแก้ว ศรีโพธาราม สารภี แม่บัวผัน อันนี้อยู่ถ้ำตับเตา แม่น้อย ต้าโทก ลำปาง แม่อินทนิล ศรีติ อันนี้เปิ้นอยู่แม่สุนน้อย ฝางเนอะ แล้วสุดท้าย ป้อลามหนองโบ้เนอะ ป้อลามเซนเนอะ โอ้ เข้าเปิ้นลำ เปิ้นเจนา อ้าว เต้าอี้กั๋นเนาะ ศรัทธาเนาะ ขอบคุณหลายๆ เนอะ ตี้เปิ้นฟังกั๋นนะ บุญก้ำจูฮักษา อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุผู้จุคน ตลอดไปเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เลิกเหล้า ทำงาน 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 เก็บเงิน ทำงาน เก็บเงิน ใช้หนี้ ทำงาน เก็บเงิน ได้เรียน มีกิน ช่วยเหลือ ผ่องใส มีรัก อบอุ่น ไม่ป่วย รวยปัญญา พัฒนา ฉลาด